హలో వ్యూయర్స్, ఎలా ఉన్నారు? ఇవాళ మన హోమ్ ఫుడ్ రెసిపీస్ ఇండియన్ ఛానల్లో సొరచేప పుట్టు ఎలా చేయాలో మీకు చూపిస్తాను. దీని మిల్క్ షార్క్ అని కూడా అంటారు. దీనికి కావాల్సిన 1/2 kg మిల్క్ షార్క్. ఓ గిన్నెలో వాటర్ తీసుకొని దాంట్లో పసుపు సాల్ట్ వేసి బాయిల్ అయిన తర్వాత ఈ సొరచేపని దాంట్లో వేయాలి. ఒక 10 నిమిషాలు ఉడకబెట్టాలి. తర్వాత దీన్ని తీసుకొని ఒక ప్లేట్లో వేయాలి. ఈ సొరచేప హెల్త్కి చాలా మంచిదండి. దీంట్లో కామన్ కోల్డ్ అండ్ కఫ్ తగ్గడానికి ఇది బాగా హెల్ప్ చేస్తుంది. దీంట్లో చాలా ప్రోటీన్స్ ఉంటాయి. తర్వాత దీనిలో ఒక సెంటర్లో ఒక ముళ్ళు ఉంటుంది. ఆ ముళ్ళును ఈ స్కిన్ తీయాలండి. స్కిన్ చాలా గట్టిగా ఉంటుంది. సో అది చూయింగ్కి కష్టంగా ఉంటుంది. తీసేసేయాలి. ఇలా పక్కన పెట్టుకోవాలి. దీన్ని ఇలాగా పీసెస్ లాగా చేయాలి. కొంచెం సెసమీ ఆయిల్ తీసుకొని ఒక ప్యాన్లో వేసి తర్వాత జీలకర్ర ఆవాలు వేసి 1 కప్ ఆఫ్ ఆనియన్స్ వేసి మంచిగా ఫ్రై అయిన తర్వాత జింజర్ గార్లిక్ పేస్ట్ ఒక స్పూన్ వేయాలి. దాన్ని మిక్స్ చేసి బాగా తిప్పిన తర్వాత ఒక 5 మినిట్స్ తర్వాత గోల్డెన్ బ్రౌన్ అవుతాయి. తర్వాత కొంచెం కొత్తిమీర వేయాలి. కొంచెం తిప్పండి బాగా. తర్వాత ఈ సొర పీసెస్ని దీంట్లో వేయండి. వేసి కొంచెం బాగా కలపండి. కొంచెం పసుపు, సాల్ట్, కొంచెం గరం మసాలా, రెడ్ చిల్లీ పౌడర్ 1 స్పూన్, 1 స్పూన్ ఆఫ్ టర్మరిక్, కొరియాండర్ పౌడర్ 1 స్పూన్ వేసి బాగా కలపండి. ఇలాగా దగ్గర రావాలి. పొడి పొడిగా కొంతసేపు ఫ్రై చేయండి. ఇలాగే ఇలాంటి రెసిపీస్ మీకు ఇంకా కావాలంటే ప్లీజ్ సబ్స్క్రైబ్ అట్ అవర్ హోమ్ ఫుడ్ రెసిపీస్ ఇండియన్ ఛానల్. ఇదిగోనండి, గుమ్మగుమ్మలాడే సొర పుట్టు రెడీ, హెల్దీ రెసిపీ.